사랑아, 도착한 줄 알았어? 다 왔어, 우리 사랑이. 조금만 있어요. 아이고. 우이치. 잘 왔어요, 우리 사랑이. 엄마 커피 좀.
베스티블 연결해서 침실 만들어 줄게요. 진짜 힘들게 플라이를 올렸는데 모서리에 제대로 안 걸렸었나 봐요. 사다리를 안 갖고 와서 리빙박스 위에 올라가서 올려놓으세요. 우리 사랑이 엄마 잘 기다려줘서 고마워요. 엄마 기다려줘서 고마워.
사랑아, 일로 와. 사랑, 일로 와. 사랑이 맘마 줘야지. 사랑이 밥 줘야지. 엄마 밥 줘야지. 사랑해. 사랑. 너 또 입에 뭐 물고 왔지? 일로 와. 입에 뭐 물고 왔어? 입에 봐봐. 아휴. Every time you show up smiling, you got me. Never knew how you played along. When the time comes and you're beside me, it's all I dream about, building a home. Staring up at the moon, knowing that you'll be here soon. 앉아. 먹어. 여러분도 한번 드셔보세요. 반숙 계란이랑 반숙 계란 반 갈라서 그 사이에 저염 명란을 넣어가지고 한번 드셔보세요. 진짜 맛있어요. 또 저염 이 명란에 반숙 계란 같이 합친 것을 상추와 같이 함께 드셔보세요. 또 다른 맛이에요. 그리고 치즈랑도 같이 함께 드셔보시고요. 너무 맛있습니다. 캠핑을 다니면서 그냥 여기 와서 단순하게 무거운 짐을 들고 텐트 피칭하고 이 더워 죽겠는데 가만히 있어도 땀나는데 왜 굳이 고생을 사서 하냐, 이런 질문들 진짜 많이 하세요, 주변에서도. 그런데 이 자체가 너무 행복해요. 너무 즐겁고. 그럼 뭐 다 아니겠어요? 인생 뭐 있습니까?
렛츠고 하는 거지 뭐. 밥 다 되는 소리. 아, 물을 좀 더 넣었어야 되는데. 우와. 일로 오세요. 맘만 먹었잖아. 진짜 진짜 먹어야겠다. 가시 없는 고등어인데 진짜 맛있어요. 오늘은 집밥같이 먹고 싶어가지고 집에 있는 반찬들이랑 고등어만 가지고 와서 구웠어요. 깻잎 싸서 요래 먹으면 또 이게 엄청난 별미죠. 아, 쏠게 마서 혼자 밥 먹는 게 혼밥이 결코 외롭지가 않아요. 이렇게 지지면은 이것도 너무 별미예요. 맛있어요. 음. 음. 가장 편안하게 사랑이가 자는 공간이에요. 사랑. 일로. 네,
왜 이래? 잘못했어. 잠깐만. 일로. 아니. 오, 알았어. 먹어. 사랑. 발 닦지도 않고 엄마 베개에 있는 건 좀 아니지 않아?
저는 이런 노지 느낌을 제가 너무 좋아하거든요. 바다 캠핑은 제가 2번을 했었는데 2번당 그 바닷바람은 진짜로 와 뭐라고 표현도 안 돼. 정말 그때는 솔캠으로 간 거여서 더 무서웠고 와 과연 오늘 이 텐트 안에서 내가 잠을 잘 수 있을까? 내가 살아남을 수 있을까라는 생각이 들 정도로 한 번은 텐트가 날라갔고 근데 그거를 영상을 못 담은 게 내가 너무 한이 됐어. 영상을 못 담았어요. 근데 왜냐면 제가 저녁에 샤워를 하고 와서 크림을 바르는데 텐트가 홀라당 다 날아가 버렸어요. 데크였거든요. 제가 이제 경험치가 없을 때 그 주변에 데크 주변에 왜 그렇게 큰 돌들이 많았었는지에 대한 그, 그 기본적인 생각조차를 아예 안 한 거죠. 와, 텐트가 날아가 버렸는데 난로도 있었고 그때 생각하면은 정말 아찔한 순간이었어요. 제가 지금까지 캠핑을 다니면서 아침에 마셨던 커피 맛 중에 가장 최고인 것 같아요. 커피가 달라진 게 아니라 지금 제가 이 공간에서 느끼는 행복감. 오늘 28도거든요. 엄청 더운 날씨에 나만 느끼고 있는 이 선선한 바람, 시원한 그늘, 이 여유로운 자연 속의 새소리, 바람소리, 뻐꾸기 소리. 그 안에서 마시는 이 커피는 최고입니다. 최고예요. 사랑이가 일어났어요. 사랑이 데리고 올게요. 사랑이, 우리 사랑이, 우리 사랑이, 우리 사랑이 왔어요. 우리 사랑이 왔대요. 우리 사랑이. 우리 사랑이가 있으면 엄마는 커피를 마시기가 어려운데